ކުޅިވަރުގެ ދާއިރާއަށް ބަލާއިރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް އޭރުގަ ބައްދަލުވިއިރުގަ ވައުދުވިން ބައެއް ކަންކަން. އޭގެ ތެރޭގަ މިހިމެނެނީ ބޮޑު ފުޓުބޯޅަ ދަނޑެއް ހަދާދޭން އަޅުގަނޑު ވައުދުވިން، ވޮލީ ކޯޓެއް އަޅާދޭން އަޅުގަނޑު ވާނީ ވައުދުވެފަ. އާދެ، މީގެ އިތުރަށްވެސް ބައެއް ކަންކަން ކުރަން ނިންމާފަ މިވަނީ. މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން މިރަށުގަ ފަށާނެ މަޝްރޫއުތަކަކީ ބޮޑު ފުޓުބޯޅަ ދަނޑުގެ މަޝްރޫއު. އެ މަޝްރޫއަކަށް، އެ މަޝްރޫއުގަ ފުލް ސްކޯޕްގަ އަޅުގަނޑުމެން މިހާރު ފުޓުބޯޅަ ދަނޑުތައް އަދި އެހެން ދަނޑުތައް ވެސް ހަދަނީ ހުރިހާ ކަމެއް ފުރިހަމަވާ ގޮތަށް. މި ދެންނެވި ވާހަކަޔަކީ، މީގެ ކުރީގަ ރަށްރަށުގަ ދަނޑުތައް ހަދަނީ އެކި ކުންފުންޏަށް އެކި މަސައްކަތް ދީގެން. ބައެއް މީހުން ދަނޑުގެ ސަބްބޭސް ހަދަން، އަނެއްބައި މީހުންނަށް ޓާފް އަޅަން، އަނެއްބައި މީހުންނަށް ފާރު ވަށާ ރާނަން، އަނެއްބައި މީހުންނަށް ފެންސު ޖަހަން. ދެން އެއްވެސް ބަޔަކަށް ނުދީ ވެސް ބައެއް ކަންކަން ހުރޭ. އެގޮތަކަށް ނޫން އަޅުގަނޑުމެން ކުރަނީ. ހުރިހާ ކަމެއް ހިމެނޭ ލައިޓު ޖެހުމާ އެއްކޮށް ނިންމާ ގޮތަށް އަޅުގަނޑުމެން ދަނޑުތައް ހަދަން ހަވާލު ކުރަނީ. އެހެންވީމަ ފުޓުބޯޅަ ދަނޑެއް، ފުރިހަމަ ފުޓުބޯޅަ ދަނޑެއް ހުރިހާ ކަމެއް ފުރިހަމަވާ ގޮތަށް ހެދުމަށް މި އަހަރު އަމަލީ ގޮތުން މިރަށުގަ ފަށާނަން. ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ވޮލީ ކޯޓުގެ މަސައްކަތް، ވޮލީ ކޯޓެއް ވެސް އިރާދަކުރެއްވިއްޔާ އެޅުމަށްޓަކާ އަމަލީ މަސައްކަތް މި އަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އެ ޔަގީންކަން ވެސް ތިބޭފުޅުންނަށް އަޅުގަނޑު އަރުވަން. ތިންވަނަ ކަމަކަށް ޒުވާނުންގެ މަރުކަޒު ނޫނިޔާ ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރު އަޅުގަނޑު މިހާރު ކިޔަނީ. ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރެއްގެ މަސައްކަތް ވެސް އަމަލީ މަސައްކަތް މި އަހަރު ތެރޭގަ މިރަށުގަ ފެށިގެން ދާނެ. ހަތަރުވަނަ ކަމަކަށް އައުޓްޑޯ ޖިމް ގާއިމް ކުރުމުގެ އަމަލީ މަސައްކަތް ވެސް މި އަހަރު ހަމަ މިރަށުގަ އަމަލީ ގޮތުން ފަށާނަން. އެހެންވީމަ މި ހަތަރު މަސައްކަތް އަޅުގަނޑުމެން ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން މިވަނީ ކަނޑައަޅާފަ، ނިންމާފަ. އެހެންވީމަ އެ މަސައްކަތްތައް އެގޮތަށް ކުރިއަށް ގެންގޮސްދޭނަން.